파도, 불, 새소리는 사람에게 진정과 평화를 주는 요소로 알려져 있습니다. 이 세 가지를 함께 감상하면 더 깊은 힐링을 경험할 수 있습니다. 이 세 가지를 함께 감상하는 방법에 대한 제안입니다. 파도 소리는 주로 해변에서 들을 수 있습니다. 하지만 해변에 가지 못하더라도 유튜브나 음악 스트리밍 서비스에서 파도 소리만 담긴 자연의 소리를 찾아 들을 수 있습니다. 불소리는 캠프파이어를 하면서 직접 들을 수 있습니다. 그러나 안전상의 이유로 집에서 직접 불을 피우기 어려운 경우 유튜브나 다른 플랫폼에서 불타는 소리를 찾을 수 있습니다. 또한 일부 앱은 난로에 불타는 소리를 재현하기도 합니다. 새 울음소리는 새가 많이 사는 자연 속에서 직접 들을 수 있지만 도시에서는 드물 수 있습니다. 이 경우 역시 유튜브나 음악 스트리밍 서비스에서 새소리를 찾아서 들을 수 있습니다.